సర్వేభ్యో నమో నమః. ఆగండి ఆగండి ఆగండి, మీరు ఆగండి. మీరు సంస్కృతం నేర్చుకోవాలని మీ ప్రయత్నంలో వ్యాకరణాంశాలని పూర్తిగా అర్థం చేసుకున్నాకే నేను ముందుకు వెళతాను అని మీ ప్రయత్నాన్ని కూడా ఆపండి. ఎందుకంటే వ్యాకరణ నియమాలు కొన్ని ఫస్ట్ లెవెల్లో అర్థమవుతాయి, మరికొన్ని సెకండ్ లెవెల్లో అర్థమవుతాయి. కాదు కూడదు, నేను పూర్తిగా నేర్చుకున్నాకే ముందుకు వెళ్తాను అని అనుకుంటే మీరు సంస్కృతం నేర్చుకోవాలనేటువంటి మీ కోరికకు వ్యాకరణం అనేది చైనా వాళ్ళలాగా అడ్డుపడవచ్చు. అందుకనే నేను ఒక చిన్న నిజం చెప్పనా. వ్యాకరణం అనేది మనము సంస్కృతాన్ని చక్కగా అర్థం చేసుకోవడానికి ఉపయోగపడుతుందే తప్ప మీరు సంస్కృతం నేర్చుకోవాలనే మీ ప్రయత్నాన్ని ఆపడానికి కాదు. ధన్యవాదాలు.